আল্লামা ইউসুফ কান্দলভী রহমতুল্লাহ আলাইহি সিরাতুল মুস্তফা কিতাবর মধ্যে লেখইন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিনা চাক মুঠ অইছে চাইরবার। কয়বার? চাইরবার। মুসা আলাইহিস সালামে আল্লাহর কাছে দোয়া করইন, "রব্বিশরাহ লি সাদরি ওয়ায়াসসির লি আমরি ওয়াহলুল উকদাতাম মিন লিসানি ইয়াফকাহু কাওলি।" আল্লাহ, আমার সিনা সম্প্রসারিত করিয়া দেও। চাইন। আর আমার রাসূলুল্লাহ চাইন না, আল্লায় করিয়া দিয়া কইন, "আমি আপনার সিনা চাক করিয়া দিছি না নি?" মুসা আলাইহিস সালামে কইন, "রব্বি আরিনি", আল্লাহ, আমি তুমারে দেখতাম। আর আমার আল্লায় জিবরিল আমিন পাঠাইয়া কইন, "ও জিবরিল, যাও, গিয়া কইও আমি আমার নবীরে দেখতাম।" আল্লায় জিবরিল আমিন দিয়া নবী অকলর কাছে সালাম পাঠাইন, আর আমার রাসূলুল্লাহরে মেরাজো নিয়া আল্লায় নিজে সালাম দেইন। নবীর উপরে যারার দিল বালা নায়, কইবা, "ইতা কিতা শুরু অইলো ওয়াজ? হিতা নায় নি, মিঠা মিঠা ইতা নায় নি?" বলে, "না, আমার গেছে কুনু মিঠা ঔষধ নাই, সব তিতা, সব তিতা।" নবীর লগে বেয়াদবি করবায়, নবীর সিনা চাক অস্বীকার করবায়, আর আমি মধু লাগাইয়া ব্রেড খাইমু, ইতা কামে আইতো না। কিতা কইন, চলতো নি ওতা? আমার নবীর সিনা চাক অইছে চাইরবার। আল্লায় কোরআন শরীফো কয়েকবার আমার নবীজির সিনা মুবারকর কথা উল্লেখ করছইন। আমার জানা মতো কোরআন শরীফো চাইরবার রাসূলুল্লাহর সিনা মুবারকর কথা আছে। হযরতে ইউসুফ কান্দলভী রহমতুল্লাহ আলাইহি দলিল দর্শাইন, রাসূলুল্লাহর বয়স যখন 2 বৎসর, কুনুখানো লেখছইন 4 বৎসর, অউ সময় তান একবার সিনা চাক অয়, অউ সময় তান হযরতে হালিমা সাদিয়া আলাইহাস সালাতু ওয়াস সালামর বাড়িত আছলা। গেছইন ভাই বইন, তাইন তাইন মিলিয়া গেছইন মাঠো, আর এর মাঝে দেখইন সাদা পোশাকধারী এক গুরু আইয়া রাসূলুল্লাহরে তুলা মারি লইয়া গেছইন গিয়া, আর তাইন তাইন আর পাইছইন না। গিয়া মারে কইছইন, "আম্মা, আমরার যে ভাই, ভাইরে সাদা পোশাকধারী অকলে তুলিয়া লইয়া গেছইন গিয়া।" মা আইছইন দৌড়াইয়া কান্দি কান্দি, আইয়া দেখইন আল্লাহর হাবিব আসি আসি আইতরা, আইয়া বিস্তারিত বিবরণ দিতরা, বলে, "চিন্তা করি না।" কইন না সুবহানাল্লাহ। আমার রাসূলুল্লাহর বয়স যখন 20 বছর, কত বছর? 20 বছর বয়সো আল্লায় আরেকবার তান হাবিবর সিনা চাক করইন, সুবহানাল্লাহ। 6 বছর বা 4 বছর বা 2 বছর বয়সো কেনে সিনা চাক, আর মাঝে বাক্কা দিন গেল, এর বাদে কেনে আরেকবার? বলে, 2 বা 4 বছর, 6 বছর বয়সো সিনা চাক অইছে অউ কারণে মানুষ শিশু থাকতে তার মধ্যে শিশুসুলভ কিছু আচরণ ব্যবহার থাকে। আমার নবী তো দুনিয়ার অন্য শিশুর মতো নায়। আমার নবীর দিল তনে শিশুসুলভ আচরণের খেয়াল দেয়ান আল্লায় ধইয়া সাফ করিয়া নবী রসুল সুলভ আচরণ অউ সময় তান ভিতরে দেওয়া অইছে। 20 বছরের যুবক অনেক সময় যৌবনের তাড়নায় ভুল ত্রুটি করা সম্ভব। আমার আল্লাহ তাবারক ওয়া তাআলা তান হাবিবর সিনা চাক করিয়া 20 বছরর এই যৌবনে কুনু বিভ্রান্তি লাগাল পাইতো না করিয়া সিনা ওয়াশ করাইয়া আমার রাসূলুল্লাহরে যৌবনের তাড়নার সবতা তনে মুক্ত করিয়া দিলা। 3 নম্বর, আমার রাসূলুল্লাহ যে সময় কানো গারে হেরা, সুবহানাল্লাহ কইতা না? গারে হেরা। নবী অকলে চিল্লা করছইন, করছইন? কানো করছইন? জঙ্গলো করছইন, গুহাত করছইন। আর চিল্লার নিয়ম কিতা? চিল্লাত খানি আছে নি? জি না, চিল্লাত রোজা। চিল্লাত কিতা? চিল্লাত রোজা লাগে, চিল্লাত রোজা লাগে। নবী রসুল অকলে চিল্লা করছইন, চিল্লাত রোজা আছিল, ধ্যান করছইন, খেয়াল করছইন। আমার রসুলুল্লাহর জানো অশান্তি, ইতা 360 মূর্তির পূজা করা, ইতা তো ধ্বংস অই যিতরা। ইতা বিভ্রান্ত অই গেছইন। ইতা মহিলা, ছোট ছোট বাচ্চাইন, মেয়ে সন্তানরে জীবন্ত কবর দিলাইন, ইতায় সুদ খাইন, ইতায় জিনা করইন, বিনা বিবাহে আওলাদ অকল জন্ম লইতরা, জারর সন্তান অকল জন্ম লইতরা। এই যে জোর যার মুলুক তার, চুরি ডাকাতি, বেপনা মাইর ধইর গুম হত্যা খুন, সবতা চলের। ইখানো আমি আইলাম, ইতার পরিবর্তন অইতো না নি, ইতার তনে পরিত্রাণ পাওয়া যাইতো না নি, এই ধ্যান খেয়ালে আল্লাহর হাবিব গারে হেরার মধ্যে বেকুল অইয়া আল্লাহরে খুজইন আর আল্লাহর পক্ষ তনে প্রত্যাদেশ ওহীর অপেক্ষা করইন। হায় রে হায়, আপনারা যারা উঠিছইন কইতা পারবা কত কষ্ট। এখন তো কিছু সিঁড়ি বিড়ি অইগেছে, আগে তো ইলা কিচ্ছু আছিল না। হযরতে খাদিজাতুল কুবরা, আমরার আম্মাজান, হ্যাঁ, খাদিজাতুল কুবরা, খাদিজা আত-তাহিরা। আমি আপনারারে একটা উসুল বুঝাই। আমরার দেশর যে প্রধান উপদেষ্টা যেইন, এইন মারাত্মক একটা বেয়াদবি করছইন আমার রসুলুল্লাহর লগে। যেছায় বেয়াদবি করউক্কা, প্রেসিডেন্ট না আরো কেউ অইলেও, বেয়াদবি করলে ইটা কওয়া লাগবো না, না? তাইন কইতরা যে পয়লা রসুলুল্লাহ খাদিজাতুল কুবরার চাকর হিসাবে গেছইন, আর বাদে তাইন শাদি করিলিছইন। তান কথাটা আদবর সাথে অইছে নি মাত্র। তাইলে তাইন বেয়াদবি করলেও তো আমরা তানে কইতাম না নি? ইটা নবীর শানো ইটা খাটিছে না, মাতইন না, ইটা খাটিছে না। খাদিজাতুল কুবরা উসুল কইতাম কইছিলাম, মনো আছে নি? উসুল, মূলনীতি কইমু। কার লগে কার বিয়া অয়? এরে বাচ্চাইন, কম বয়সী যারা আছো, বালা করি বুঝিয়া যাইবায়। যুদি বিভ্রান্ত অও, তে বিভ্রান্ত বেটি পাইবায়। আর বালা থাকো তে বালা পরিষ্কার পরিচ্ছন্ন বিবি পাইবায়। আসিও না, হৃদয়ঙ্গম করিও, মনরে বুঝ দিও। আল্লায় কইন, الخبيثات للخبيثين والخبيثون للخبيثات والطيبات للطيبين والطيبات للطيبين। আয়াত তুলা নিবা ইচ্ছা। হ্যাঁ? পয়লা আত-তাইয়্যিবাত তুলে নি। الطيبات للطيبين والطيبين للطيبات والخبيثات للخبيثين والخبيثون للخبيثات। ওলান। যাই হোক, যেলা হোক, মূল কথাটা যেটা আমি কই, যে ছেলে জিনা তনে পাক থাকবো, তার লাগি জিনা তনে মুক্ত একজন মেয়েরে আল্লায় রাখবা, তার লগে জোড় মারাইয়া। আর যে মেয়ে জিনা তনে পাক থাকবো, তার লাগি জিনা তনে মুক্ত একটা ছেলে আল্লায় রাখবা জোড় মারিয়া। খুব ভাঙ্গিয়া কইলাম, ওয়াজ তো তার নামউ, যেটা হুনলে মানুষে যেটা মুনাসিব নায়, ওটা তনে বাঁচিয়া থাকার লাগি, বাঁচাইয়া রাখার লাগি যে কথাগুলা কয়, ওটার নাম অইলো ওয়াজ। নসিহত অইলো কিতা করলে ফায়দা অইবো খান কওয়া। আর ওয়াজ অইলো কুন কুন কাম করা উচিত নায়, ওগুলা মানষরে হুনানি, ওটার নাম অইলো ওয়াজ। এর লাগি ওয়াজ আর নসিহতর মাঝে বেশ কম আছে। এখন আমার মাত অইলো, আমার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের চাইতে পাক এই জমিনো কুনু নবী আছলা নি? অইন্য মানুষ থাউক্কা, জমিনো কুনু নবীও আছলা না। পবিত্রতার, শানের, মানের, মর্যাদার, ইজ্জতের, আজমতের, ফজিলতের, কামালাতের সর্বশীর্ষে যিনি আল্লাহর সৃষ্টি জগতের মধ্যে ছিলেন, তিনি হচ্ছেন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর সেই নবীর সাথে যার জোড় আল্লায় মারবা, এইন সৃষ্টি জগতের শ্রেষ্ঠ মহিলা না অইলে তান লগে আল্লায় জোড় মারতা নায়। তখন ইলা মাত যুদি প্রেসিডেন্টেও মাতইন, প্রধান উপদেষ্টায়ও মাতইন, তে তান ই মাত সাজিছে না। কোরআন সম্পর্কে, কোরআনুল কারীম সম্পর্কে তান জ্ঞান নাই, গতিকে তাইন আল্লাহর নবীর জোড় সম্পর্কে যেলা মাতছইন, ইতা মাতর ভাষা ঠিক অইছে না। কথা ঠিক নি না? না, এর লাগি ইলমে দিন, ইলমে কোরআন, ইলমুল হাদিস, ইলমুস সুন্নাহ, ইটা না থাকলে যে কোনো সময় স্লিপ অইতো পারে। ঠিক নি না? না, আল্লাহর হাবিব সরকারে কায়নাত হুজুর নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হেরা গুহাত ধ্যান করইন, আর আল্লাহর ঘর বায় অন্তনে চাইন। আপনারা কেউ হামাইলে দেখছইন, ই গর্তর ভিতরে হামাইয়া আপনে সামনেদি চাইলে আল্লাহর ঘর দেখা যায়। মাতউক্কা? কত মর্তবা আমার নবীজির কদম মুবারক ই জাগাত লাগছে, কতদিন আমার নবীজি ই জাগাত থাকছইন, তার কুনু শেষ নাই। এই জাগাটার মধ্যে বরকত অইছে নি না অইছে না? নবীজির গায়ের চাদর আর দুনিয়ার কুনু মানুষের গায়ের চাদর সমান নি? না।